1차 예선 C조 첫 번째 참가자 여러분께 모시도록 하겠습니다. 숨어오는 바람소리를 준비하셨어요. 아마 실력자임에 분명합니다. 1차 예선 C조 참가번호 1번 나윤희 도전! 어려운 노래인데. 글쎄 말이야. 이게 쉬운 것 같아도 어려워. 맞아요. 보기만 해도 떨려. 갈대밭이 보이는 언덕 통나무집 창가에 길 떠난 소녀같이 밤을 새우네. 김이 나는 차 한 잔을 마주하고 앉으면 그 사람 목소린가 숨어우는 바람소리. 그리움이 돌아오면 쓸쓸한 갈대숲에 숨어우는 바람소리. 둘이서 걷던 갈대밭길에 달은 지고 있는다 하고 무슨 이유로 눈물이 날까요? 사슴처럼 그리움이 돌아오면 쓸쓸한 갈대숲에 숨어우는 바람소리. 둘이서 걷던 갈대밭길에 달은 지고 있는데 있는다 하고 무슨 이유로 눈물이 날까요? 길 잃은 사슴처럼 그리움이 돌아오면 쓸쓸한 갈대숲에 숨어우는 바람소리.
번째 도전자 나윤희님의 숨어오는 바람소리. 이제 좀 마음 한결 편하시죠? 네. 야, 아주 곱디고운 목소리로 쫙 해주셨습니다. 좀 저는 소름이 돋았어요. 너무 잘하셨습니다. 감사합니다. 자, 저희는 너무 좋았는데요. 우리 판정단 여러분들 어떻게 들으셨는지 우연희님. 일단 얼굴이 예쁘고 신비롭게 보여요. 보이고 사실은 이 노래가 되게 쉬운 것 같은데 또 어렵기도 해요. 근데 조금 저는 아쉬웠던 거 있던 것 같아요. 뒤로 조금씩 밀린 거 조금이었어요. 제 느낌은 그랬어요. 그러니까 그걸 조금 늘어지는 느낌. 오늘 처음으로 이런 얘기 해봤네. 아유 심장 떨려. 잘했어요. 감사합니다. 아유, 출연자를 생각하시느라고 안 좋은 이야기는 안 하고 싶으셔가지고 그쵸? 잘하셨기 때문인 것 같아요. 그럼요. 우리 이건우님. 이 노래는 듣기에는 편안한데 부르기에는 되게 어려운 노래예요. 네, 그럼에도 불구하고 박자, 음정 그리고 모든 것이 완벽한 조화를 이뤄가지고 굉장히 감동했어요. 그러나 단 하나 지적할 부분이 생겼습니다. 카메라를 직시하면서 계속 봐야 되는데 눈을 감은 시간이 24초 정도 눈을 감으셨어요. 아. 절대로 1초 이상 눈을 감으면 안 되거든요. 그러니까 눈을 너무 많이 감고 노래를 불러요. 그러면 우리 대중들이 봤을 때 이렇게 똑바로 바라보는 그 시선을 원하는 거지 눈을 자꾸 감는 모습은 앞으로 피했으면 좋겠다 이런 말씀을 드립니다. 제가 카메라를 의식하게 되면 좀 더 긴장이 될 것 같아서 그냥 카메라가 없다고 생각하고 사실은 노래를 했거든요. 그러다 보니까 아무래도 제가 눈을 많이 감고 있지 않았나 그런 생각이 듭니다.